히브리어 사전입니다. 스트롱코드 히브리어 사전 143페이지 given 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 그 다음 구분입니다. 구분 구분 볼록하다 는 뜻의 사용하지 않는 어원에서 유래 볼록한 원의 곱추의 이런 뜻입니다. 등이 구분 등 구분 구분 기븐 given 구분 한국말입니다. 히브로 히브리 코리아 거의 뭐 같은 말입니다. 그래서 구분이 이렇게 되어있습니다. 구분 다음 영어 사전에 구분 bent curve 컴파스 curved curvy 이런 뜻입니다. 구분 구분 bent 구분 given 구분 같은 말입니다. 100mm 5mm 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 6mm